Hi friends, welcome to TechFacts in Telugu YouTube channel. Name TechFactsRafee. ఫ్రెండ్స్ ఈరోజు నేను మీకు బోట్ కంపెనీ వాళ్ళు రీసెంట్గా మన ఇండియాలో లాంచ్ చేసిన బోట్ రాకర్స్ 330 Pro నెక్బ్యాండ్ స్టైల్ ఇయర్ ఫోన్స్ని అన్బాక్స్ చేసి దీనికి సంబంధించిన నా రివ్యూ ఏంటనే మీకు షేర్ చేస్తాను. సో అరౌండ్ ఒక 3 days నుంచి దీన్ని యూజ్ చేస్తాను. సో దీంట్లో నేను అబ్జర్వ్ చేసిన ప్లస్ పాయింట్స్ ఏంటి, మైనస్ పాయింట్స్ ఏంటి అనేది ఇప్పుడు ఈ వీడియోలో మీకు షేర్ చేస్తాను. ఇంతకుముందు మీకు బోట్ రాకర్స్ 335 అనుకుంటా ఒక 6 months బ్యాక్ ఏం చేసినట్టు గుర్తుంది. ఆ తర్వాత వీళ్ళు తీసుకొచ్చిన 330 Pro ఇది. సో దీంట్లో వీళ్ళు మేజర్గా క్లెయిమ్ చేసిన పాయింట్స్ ఏంటంటే హైయెస్ట్ బ్యాటరీ లైఫ్ అనమాట. ఏకంగా వీళ్ళు 60 hours పాటు బ్యాటరీ లైఫ్ని వీళ్ళు క్లెయిమ్ చేస్తున్నారు. అఫ్కోర్స్ మనం అంతసేపు టెస్ట్ చేసి చెప్పలేం, కానీ ఖచ్చితంగా ఇది మంచి బ్యాటరీ లైఫ్ అయితే ఇది ఇవ్వగలదు. ఇక రెండోది లో లేటెన్సీ మోడ్ ఒకటి దీంట్లో వీళ్ళు క్లెయిమ్ చేస్తున్నారు. అలాగే మంచి సౌండ్ క్వాలిటీని ఎక్స్పీరియన్స్ చేయొచ్చు అని వీళ్ళు చెప్తున్నారు. సో ఇవి మేజర్గా కీ పాయింట్స్ ప్రీవియస్ జనరేషన్స్తో ఉన్న వాటితో కంపేర్ చేసుకుంటాయి. సో ఇప్పుడు దీన్ని మనం అన్బాక్స్ చేసి దీంట్లో ఉన్న ఫీచర్స్ ఏంటి, అలాగే మనకి దీని ఎక్స్పీరియన్స్ ఎలా ఉందనేది చూద్దాం. బాక్స్ పైన మీకు బోట్ రాకర్స్ 330 Pro అని రాస్తుంది. అలాగే దీనిపైన డిజైన్ ఇక్కడ వీళ్ళు ప్రింట్ చేశారు. ఇది మనకి 2 డ్యూయల్ టోన్తో వస్తుంది. బ్లాక్ అండ్ రెడ్ కాంబినేషన్లో ఉంటుంది. మనకు పంపించింది కూడా బ్లాక్ అండ్ రెడ్ కాంబినేషన్లో ఉన్నది పంపించారు. సైడ్కి మీకు దీనికి సంబంధించిన కొన్ని టెక్నికల్ డీటెయిల్స్ ఇక్కడ మెన్షన్ చేస్తున్నారు. అలాగే బీస్ట్ మోడ్, లో లేటెన్సీ మోడ్ గురించి ఇక్కడ వీళ్ళు మెన్షన్ చేస్తున్నారు. ఎస్ఆప్ ఛార్జింగ్, ఇది జస్ట్ 10 నిమిషాలు ఛార్జ్ చేసుకుంటే 20 గంటల పాటు బ్యాటరీ లైఫ్ ఇది ఇవ్వగలదని వీళ్ళు క్లెయిమ్ చేస్తున్నారు. టోటల్గా ఛార్జ్ అవ్వడానికి 1 hour పడుతుంది. 1 hour ఛార్జ్ చేసుకుంటే మీకు 60 hours పాటు ఇది బ్యాటరీ లైఫ్ అయితే ఇవ్వగలదని వీళ్ళు చెప్తున్నారు. అలాగే బ్యాక్ సైడ్ దీనికి సంబంధించిన కొన్ని టెక్నికల్ డీటెయిల్స్ కూడా ఇక్కడ మెన్షన్ చేస్తున్నాయి. 10mm డ్రైవర్స్ అని, మ్యాగ్నెటిక్ ఇయర్ బడ్స్ అని, IPX5 వాటర్ రెసిస్టెన్స్ అని, అలాగే ప్రీమియం డిజైన్ అని, అలాగే 10 minutes ఈజ్ ఈక్వల్ టు 20 hours పాటు బ్యాటరీ లైఫ్ అని, ఇన్స్టాంట్ వాయిస్ అసిస్టెంట్ ఇక్కడ వర్క్ చేస్తుందని వీళ్ళు చెప్తున్నారు. అలాగే ప్యాకేజ్ కంటెంట్స్ కూడా వీళ్ళు ఇక్కడ మెన్షన్ చేస్తారు. ఇక ఇయర్ ఫోన్స్ డిజైన్ విషయానికి వెళ్తే ఇది మీకు డ్యూయల్ టోన్తో వస్తుంది. సో పైన బేస్ మొత్తం కూడా మీకు బ్లాక్ కలర్లో ఉంటుంది. అండ్ ఇయర్ డ్రమ్స్ని కనెక్ట్ చేసే వైర్ మాత్రం రెడ్ కలర్లో ఉంటుంది. అలాగే మధ్యలో మీకు కంట్రోల్ ప్యానల్ ఉంటుంది. ఈ కంట్రోల్ ప్యానల్ కూడా మీకు టఫ్ ప్లాస్టిక్తో బ్లాక్ కలర్లో ఉంటుంది. దీనిపైన మీకు 3 బటన్స్ ఉంటాయి. అండ్ ఏదైతే పైన బేస్ ఉంటుందో ఈ బేస్లో మీకు ఒక ఫ్లెక్సిబుల్ సిలికాన్ రబ్బర్ ఉంటుంది కదా, ఇది మెడలో వేసుకున్నప్పుడు మీకు ఎలాంటి పెయిన్ లాగా లేకపోతే ఒత్తుకుపోతున్నట్టు కాకుండా చాలా సాఫ్ట్గా ఉంటుంది, చాలా ఫ్లెక్సిబుల్గా ఉంటుంది. మీరు ఎలా ఫ్లెక్స్ చేసినా దీనికి ఏం కాదనమాట, చాలా బాగుంటుంది. అండ్ 2 వైపులో కూడా మీకు బ్యాటరీ ఇస్తున్నారు వీళ్ళు. సో దీనివల్ల ఏంటంటే మీకు బ్యాటరీ లైఫ్ కూడా ఎక్కువగా వస్తుంది. యాజ్ యూజువల్ వీళ్ళు క్లెయిమ్ చేస్తారు కదా 60 hours పాటు బ్యాటరీ లైఫ్ వస్తుందని వీళ్ళు చెప్తున్నారు. సో ఎందుకంటే దీనికి 2 వైపులో బ్యాటరీ ఉంటుంది. కంట్రోల్స్ ఏమో సపరేట్గా ప్రొవైడ్ చేశారు. ఇంతకుముందు ఉన్న వాటిలో ఏంటంటే ఒకవైపు మీకు కంట్రోల్స్ ఇచ్చేవాళ్ళు, దీనికి ఏమో ఇప్పుడు సపరేట్గా ఇస్తున్నారు కాబట్టి మీకు బ్యాటరీ లైఫ్ 2 వైపులా ఉంటుంది బ్యాటరీ. దానివల్ల బ్యాటరీ లైఫ్ కూడా వీళ్ళు ఎక్కువగా క్లెయిమ్ చేస్తున్నారు. అలాగే ఈ కేబుల్ ఏదైతే ఉందో ఈ కేబుల్ కూడా మంచి క్వాలిటీ కేబుల్ని వీళ్ళు యూజ్ చేశారు. మీకు కొంచెం బ్రెడెడ్ స్టైల్లో ఉంటుంది, కానీ ఇది బ్రెడెడ్ కేబుల్ కాదు, రబ్బర్ కేబులే, కానీ కొంచెం మంచి క్వాలిటీ వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. అండ్ ఏవైతే ఇయర్ డ్రమ్స్ ఉన్నాయో ఈ ఇయర్ డ్రమ్స్ మీకు మెటల్ డ్రమ్స్ అనమాట. ఈ మెటల్ డ్రమ్స్ ఉండటం వల్ల మీకు సౌండ్ క్వాలిటీ అనేది బెటర్గా కొంచెం ఎక్స్పీరియన్స్ అయితే చేసుకోవచ్చు. అలాగే పైన మీకు ఇయర్ హుక్స్ ఉంటాయి, మీకు చెవులోంచి పడిపోకుండా ఇది హోల్డ్ చేస్తూ ఉంటాయి. అండ్ ఇవి మీరు రిమూవ్ కూడా చేసుకోవచ్చు. కొంతమందికి ఇవి నచ్చు కావాలనుకుంటే మీరు రిమూవ్ చేసుకోవచ్చు. ఇవి జస్ట్ రబ్బర్వే ఇలా లాగితే వచ్చేస్తాయి అనమాట. అండ్ మీకు ఒక ఇయర్ టిప్ అయితే దీనికి కనెక్ట్ అయి ఉంటుంది. లోపల మీకు స్పీకర్ గ్రిల్ అయితే కనిపిస్తూ ఉంటుంది. రైట్ లెఫ్ట్ ఇండికేషన్ వీళ్ళు ఇక్కడ మెన్షన్ చేశారు. మీకు ఏదైతే కంట్రోల్ ప్యానల్ ఉంటుందో ఈ కంట్రోల్ ప్యానల్ ఉన్న వైపు మీకు రైట్ సైడ్ అనమాట. అండ్ ఇట్లా మనకి చెవులో పెట్టుకున్నప్పుడు ఫ్లెక్సిబుల్గానే ఉంది, మనకు కంఫర్ట్గానే ఉంది. అలాగే మీకు ఈ హుక్ కూడా మీకు మంచిగా హోల్డ్ చేస్తూ ఉంటుంది. నన్ను అడిగితే మీరు తీసుకోకపోవడమే మంచిది, తీసుకోకపోతే మీకు ఇంకొంచెం ఎక్కువ సపోర్ట్ అనేది వస్తుంది అనమాట. అండ్ ఈ ఇయర్ డ్రమ్స్ కూడా మీకు మ్యాగ్నెటిక్ లాక్తో వస్తాయి. ఈ మ్యాగ్నెటిక్ లాక్ మీకు ఎలా యూజ్ అవుతుందంటే మెల్ల వేసుకున్నప్పుడు జారిపోకుండా కింద పడిపోకుండా కొంచెం హోల్డ్ చేస్తూ ఉంటాయి. కానీ ఇందులో నాకు నచ్చని ఒక ఫీచర్ ఏంటంటే దీంట్లో ఉన్న మేజర్ డ్రాబ్యాక్ ఏంటంటే ఇవి మీకు మ్యూజిక్ ప్లే అవుతున్నప్పుడు సడన్గా మనం తీసేసి ఇలా లాక్ చేస్తే మ్యూజిక్ ఆగిపోతుంది కొన్నిట్లో, కానీ దీంట్లో మాత్రం ఆగదు. ఇది ఒక డ్రాబ్యాక్ అయితే నేను నోటీస్ చేశాను. ఇక దీన్ని బ్లూటూత్తో కనెక్ట్ చేసుకోవడం చాలా సింపుల్. మీరు ఫోన్లో బ్లూటూత్ ఆన్ చేసి ఒకసారి సెట్ చేస్తే మీకు బోట్ రాకర్స్ 330 Pro అని కనిపిస్తూ ఉంటుంది. దానికి కనెక్ట్ అయితే సరిపోతుంది. అండ్ ఇప్పుడు మనం దీనికి సంబంధించిన సౌండ్ క్వాలిటీ ఎలా ఉందనేది మాట్లాడుకుందాం. మేజర్గా సౌండ్ గురించి కంటే ముందు దీనికి సంబంధించిన బ్యాటరీ లైఫ్ గురించి మాట్లాడాలి. బ్యాటరీ లైఫ్ వీళ్ళు క్లెయిమ్ చేసే 60 hours పాటు. నేనైతే ఏకంగా 60 hours పాటు కంటిన్యూస్గా ప్లే చేసి టెస్ట్ చేయలేదు, కానీ బ్యాటరీ లైఫ్ మాత్రం చాలా చాలా ప్రీమియంగా ఉంది. నేను జస్ట్ 2 days నుంచి అరౌండ్ ఒక 5 hours మధ్య మధ్యలో వాడాను. ఇప్పటికీ దీంట్లో 100% బ్యాటరీ అని చూపిస్తుంది మరి. సో ఎందుకంటే మంచి బ్యాటరీ లైఫ్ అయితే వీళ్ళు ఇస్తున్నారు, పర్లేదు. బ్యాటరీ విషయంలో మాత్రం నేను ఫుల్లీ సాటిస్ఫై అనమాట దీని మీద. సో చాలా బాగుంది బ్యాటరీ లైఫ్. నేను 2 daysలో రఫ్గా నేను ఒక 4 hours 5 hours వాడినా కానీ నాకు ఇంకా 100% అనేది చూపిస్తుంది. ఇది మాత్రం నాకు బాగా నచ్చింది. ఇక సౌండ్ క్వాలిటీ విషయానికి వెళ్తే ఇవి మెటల్ డ్రమ్స్ కావడం వల్ల, అది కాకుండా 10mm డ్రైవర్స్. ఇంతకుముందు జనరేషన్స్లో కూడా మీకు 10mm డ్రైవర్సే వాడారు. 20 Hz to
20,000 హెడ్జ్ ఫ్రీక్వెన్సీ రెస్పాన్స్ వస్తే దీంట్లో కూడా ఉన్నాయి. కానీ సౌండ్ క్వాలిటీ కొంచెం మెటల్ డ్రమ్స్ కావడం వల్ల ఇంకొంచెం బెటర్గా అయితే అనిపిస్తుంది. బేస్ కావచ్చు, అలాగే ట్రెబుల్ కావచ్చు, మీకు మిడ్ టోన్స్ కావచ్చు, వోకల్స్ కావచ్చు, ఇన్స్ట్రుమెంటల్స్ కావచ్చు, ఇవన్నీ కూడా పర్లేదు, మంచిగా నీట్గా అనిపిస్తాయి. నేను అన్నీ కూడా కొన్ని క్లాసిక్స్ అవి వింటూ ఉంటాను కదా, సో నాకైతే చాలా చాలా మంచిగానే అనిపించింది. సో ఓవరాల్గా సౌండ్ క్వాలిటీ అయితే దీంట్లో నేను సాటిస్ఫైడ్, చాలా చాలా బాగుంది ఈ పర్టికులర్ ప్రైస్ పాయింట్ ఆఫ్ వ్యూలో మనం మాట్లాడుకుంటే. అయితే దీంట్లో వీళ్ళు లో లేటెన్సీని క్లెయిమ్ చేస్తున్నారు. నేనైతే టెస్ట్ చేశాను, యాక్చువల్గా నేను కాల్ ఆఫ్ డ్యూటీలో టెస్ట్ చేశాను, కానీ నాకైతే అంత గొప్పగా ఏమి వీళ్ళు మెన్షన్ చేసే అంత లెవెల్ అయితే అనిపించట్లేదు. రెగ్యులర్గా ఎంతోమంది వాటిలో కూడా ఉన్నట్టే ఉంది, కానీ దీంట్లో మరీ నిజంగా మీకు ఫుడ్ స్టెప్స్ లాంటివి వెంటనే వినిపించేలాగైతే లేవు. సో అందుకని దీన్ని ఎక్కువగా స్ట్రెస్ చేయట్లేదు నేను. వీళ్ళు జస్ట్ క్లైమ్ చేశారు, ఒక నార్మల్ గేమర్కి అయితే ఇది ఓకే, కానీ ప్రో లెవెల్ గేమర్స్కి ప్రతి ఫుడ్ స్టెప్ కూడా ఇంపార్టెంట్, ప్రతి సౌండ్ కూడా మనకి వినపడాలి అనుకునే వాళ్ళకి మాత్రం ఇవి నేను సజెస్ట్ అయితే చేయను. దీంట్లో ఇది ఉన్నట్టే అనుకోండి, కానీ పెద్దగా దీని మీద మీకు డిపెండ్ అవ్వాల్సిన అవసరం అయితే లేదు, అంత గొప్పగా ఏమీ లేదనమాట. అండ్ ఇది ఎవరికి ఉపయోగపడుతుందంటే ఎవరైతే ఎక్కువగా బ్యాటరీ లైఫ్ కావాలనుకుంటారో, సో లాంగ్ జర్నీ చేస్తూ ఉంటారు, కొంతమంది జాబ్ చేస్తూ ఉంటారు కదా, సో అలాంటి వాళ్ళకి మంచి బ్యాటరీ లైఫ్ కావాలనుకుంటే మాత్రం ఇది ఖచ్చితంగా ఒక కిల్లర్ డీల్. మ్యూజిక్ పరంగా ఇది మంచి డీలే, అండ్ మీకు గేమింగ్ పరంగా మాత్రం అంత సజెస్ట్ చేయదగ్గ నెక్ బ్యాండ్ స్టైల్ ఇయర్ ఫోన్స్ అయితే కాదు. అండ్ కంట్రోల్స్ కూడా చాలా చాలా బాగా ఇచ్చారు, నాకు ఇది బాగా నచ్చింది. మీకు ప్లస్ మైనస్ సపరేట్ బటన్స్ ఉంటాయి, అలాగే ప్లే పాస్ కోసం మిడిల్లో ఒక బోట్ లోగోతో ఉంటుంది. సో వాల్యూమ్ ప్లస్ చేసినప్పుడు వాల్యూమ్ సౌండ్ పెరుగుతుంది సింగిల్ ట్యాప్. అదే మీరు వాల్యూమ్ ప్లస్ని లాంగ్ ప్రెస్ చేసి పట్టుకుంటే నెక్స్ట్ సాంగ్కి వెళ్తుంది, వాల్యూమ్ మైనస్ని లాంగ్ ప్రెస్ చేసి పట్టుకుంటే మీకు ప్రీవియస్ సాంగ్కి వెళ్తుంది. అలాగే మిడిల్లో బోట్ బటన్ ఒకటి ఉంటుంది కదా, ఈ బోట్ బటన్ మీకు పవర్ ఆన్ ఆఫ్ ప్లస్ మీకు ప్లే అలాగే పాజ్ దీనికి పనిచేస్తుంది, కాల్ లిఫ్ట్ చేసుకోవడం ఎండ్ చేసుకోవడం దీనికి పనిచేస్తుంది, అలాగే వాయిస్ అసిస్టెంట్కి కూడా పనిచేస్తుంది. అలాగే దీంట్లో ఇంకో ఫీచర్ కూడా ఉంది, ఇది మల్టీ ఫంక్షనల్ బటన్. యాక్చువల్గా మీరు మెడలో వేసుకున్నప్పుడు జస్ట్ మీరు నార్మల్గా పాటలు వినట్లేదు, ప్రీవియస్గా ఫోన్ మాట్లాడిన వాళ్ళు ఉంటారు కదా, సో వాళ్ళతో మీరు డబుల్ ట్యాప్ చేస్తే ఆటోమేటిక్గా ప్రీవియస్గా ఫోన్ ఎవరితో అయితే మాట్లాడారో సో వాళ్ళకి ఇది కనెక్ట్ అయిపోతుంది అనమాట. ఇది ఒక ఫీచర్ అయితే దీంట్లో చాలా బాగా నచ్చింది. సో ఓవరాల్గా 1,500 రూపాయల బడ్జెట్లో దీన్ని ఒకసారి చూడొచ్చు. కాకపోతే నేను ఏం చెప్తున్నానంటే ఇది మీకు గేమింగ్కి అయితే పనికిరాదు, మ్యూజిక్ పరంగా మాత్రం ఇది ఒక మంచి డీల్ అని చెప్పాలి. ఓవరాల్గా దీని ఫిట్టింగ్ కావచ్చు, అలాగే సౌండ్ క్వాలిటీ కావచ్చు, ఎక్స్పీరియన్స్ కావచ్చు మంచిగానే ఉందని ఖచ్చితంగా చెప్పొచ్చు. సరే ఫ్రెండ్స్, బోట్ ట్రాకర్స్ 330 ప్రోకి సంబంధించిన ఫుల్ డీటెయిల్స్ వీడియో వస్తే ఖచ్చితంగా లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, మన ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తాను. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.